아니에요, 저 아니에요. 아니, 저 아니에요. 감사합니다. 박은서가 받고 바로 공격 득점을 만들었죠. 예. 개인봉실이 팀 내에서 가장 많습니다. 들고 왔죠. 그리고 여기서 짠 하고 등장합니다. 쭈루루루 짠! 바로 마이크 탑재한 윈도우 노트북이라는 걸 감안하면 정말 가볍죠. 매일 들고 다녀야 하는 경우에도 무기에 대한 9.7% 올랐고 돼지고기는 14%, 국산 쇠고기는 9.2%가 상승했습니다. 외에는 눈이 내리고 있는데요. 이 양은 오늘이 선열 가능성이 있으니까요. 부동산 전에 지켜보도록 하겠습니다. 사람이 아무도 없네. 또 손만 올라가는 거야? 되게 귀여워서. 저것만 세트가 있어. 우리가 살 수 있는 거라고 싱글벙글 형태. 렌트는 6만 원 정도야. 몇 10분은 더 15분을 해야 돼. 선거 자체를 완전히 망칠 가능성이 상당히 높다는 것이죠. 저는 사실 Certain she's making the right decision. Naturally, discretion is paramount.